গানে ফানে আড্ডা, ও গানে ফানে আড্ডা। সুপ্রিয় দর্শক মণ্ডলী, দেশ বিদেশ যে যেখান থাকি এই মুহূর্তে আমরার অনুষ্ঠান দেখরা, সবরে জানাইরাম সাদর সম্ভাষণ। প্রতিবারর মতো আজকেও আমরা জনপ্রিয় একজন সঙ্গীত শিল্পী লইয়া গানে ফানে আড্ডাত উপস্থিত অইছি আপনারার লাগি। তো সুন্দর সুন্দর গান অবশ্যই হুনবা। আর আজকে আমার নিজরও জানে কর কিতা লাগে গান গাইবার লাগি। আমার ইতিমধ্যে একটা গান খালি গুন্নুর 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 করে বাক্কা সময় থাকি গাইরাম, মুন্নি বদনাম হই ডার্লিং তেরে লিয়ে। এখন প্রশ্ন করতা পারইন, বুলে, "ই গান হঠাৎ করি কিতার লাগি? ইনো সিলেটি ফোক গান অইতো, বাউল গান অইতো, আখতা ধরি ই গানও কিতার লাগি গেলা?" আমরার লগে আছইন আজকে আমরার সিলেটর জনপ্রিয় সঙ্গীত শিল্পী জারা খান মুন্নি। তো মুন্নি, অনেক অনেক শুভেচ্ছা গানে ফানে আড্ডা অনুষ্ঠানো। কিলা আছইন? আলহামদুলিল্লাহ, ভালা আছি। আপনার খবর কিতা? আলহামদুলিল্লাহ, খুবই ভালা। আমি শারীরিকভাবে খুবই অসুস্থ, আজকে এই প্রোগ্রাম করার কথা আছিল না। তার বাদেও গত প্রোগ্রাম আমরার লুলুন ভাই এমন বাটে বিগড়িছলা, তো আজকে সকাল আইছি অসুস্থ অইয়া। আর ইনো বাদে এখন মুন্নি বদনাম দেখা বাদে আর একটু ভালা লাগের। আশা করি গান হুনিয়া আপনারারও ভালা লাগবো। ঝাঁকানাকা ঝাঁকানাকা গান অইবো আজকে। আর আমরার লগে বরাবরকুর মতোই আমরার যারা music set up আছইন, আমরার আজকে আমরার সিলেটর জনপ্রিয়, তো তারা আছইন, আমরার বাম সাইডে আছইন, আমরার কিবোর্ডো আছইন আমরার সিলেটর জনপ্রিয় সঙ্গীত পরিচালক হাসনাত কবির। তার বাদে আছইন আমরার সিলেটর আরকজন জনপ্রিয় সঙ্গীত পরিচালক গাজী কামরুল ভাই, গিটারো আছইন। তার বাদে আছইন আমরার সিলেটর আরকজন জনপ্রিয় সঙ্গীত পরিচালক অলক কর, অলকদা। তার বাদে আছইন ঢুলো, সদা হাস্য উজ্জ্বল, যার মনো কুনু কষ্ট নাই, সব সময় হাসি আর হাসি। তান গেছে কুনু বেদনার বাসি নাই, খালি তান মুখো হাসি। তাইন অইলা আমরার শ্যামল কর। তানরে যদি আমরা প্রায় সময় জিকাই, আমি অনেক সময় দেখো চলতি পথে, "ও দাদা, কিতা অবস্থা?" হাসি দিয়া, বালা আর ইখান তার মুখে দিয়া আয় না, কি ঠাটা পড়ছে এক হাসির মাঝে। তো যাই হোক, আমরা আপনারা সবরে অনেক অনেক শুভেচ্ছা জানাইরাম। এবং সুপ্রিয় দর্শক মণ্ডলী, আপনারা জানইন যে ইতিমধ্যেই আমরা রঙ্গিলা মিউজিকো আমরা গানে ফানে আড্ডা অনুষ্ঠানটা আগে আমরা প্রতি সপ্তাহে একদিন বুধবারে সন্ধ্যা 8টার সময় দিতাম। এখন থাকি আমরা সপ্তাহে দুই দিন, রবিবার এবং বুধবার। তো আপনারা রঙ্গিলা মিউজিকর লগে থাকবা এবং অবশ্যই আমরার চ্যানেলটা রঙ্গিলা মিউজিকটা সাবস্ক্রাইব করি আমরার লগে লগে থাকবা। আমরার সিলেটর জনপ্রিয় সঙ্গীত শিল্পীর জনপ্রিয় গানগুলা আপনারা হুনবা, উপভোগ করবা। তো জারা খান মুন্নি, আপনে শিল্পী কেনে অইলা? অ্যাকচুয়ালি শিল্পী অইছি আপনারারে গান হুনানির লাগি, দর্শকর মন জিতার লাগি, মানুষরে পাগল করার লাগি, বিশেষ করি আপনারে। ও নো। ও নো। ইগু খুব বেশি মার্কেট পাইলিছে। তো যাই হোক, আমি আসলে গানর কথা, গানর সুর, আমরা অনেক সময় অনেকগুলা গান হুনি, যেমন কিছু কিছু সময় আমরা অনেক ইংলিশ গান যখন হুনি, তো হয়তো আমরা লিরিক্সটা আমরা জানি না, বুঝি না, বাট মিউজিকে টানে। তো গানর মিউজিক, কথায় এক একজন এক একভাবে আলোড়িত অয়। তো তার বাদে আসলে এই এক এক ধরনর শ্রোতা অকল আর কি। তো যাই হোক, আমি গান হুনি খুব ভালা, আমি শ্রোতা, কিন্তু আমি পাগল নায়। তো যাই হোক, অউ কারণে আমি প্রশ্নটা করছি, কারণ অইছে গিয়া আর এই যে আপনারা দেখতা পাররা, সুপ্রিয় দর্শক মণ্ডলী, জারা খান মুন্নির আজকের যে গেট আপ, আমার গেছে, আমি তো অইছে কিতা behind of camera person, so আমার খালি ক্যামেরার চউখে খালি নায়িকা নায়িকা লাগে। তো যদি কুনু সময় ভবিষ্যতে এই প্ল্যাটফর্ম থাকি মাইন্ড চেঞ্জ করার ইন্টেনশন থাকে, তো অবশ্যই আপনে আমরার লগে যোগাযোগ করবা। বিশেষ করি আমরার এই গানে ফানে আড্ডার প্রযোজক সাদ হোসেন লুলুন ভাইর গেছে, কারণ আমরার সিলেটর একজন জনপ্রিয় পৃষ্ঠপোষক, তো তান লগে যোগাযোগ করবা। অবশ্যই আপনারে দিয়া নাটক, টেলিফিল্ম, সিনেমা হয়তো অইতো পারে। তো আজকে আমরা দর্শকর লাগি এই মুহূর্তে কুন গানটা এই মুহূর্তে হুনাইমু? যেহেতু আমি গান গাই, আমি নিজেও এক পাগল, আর যারা গান হুনে তারাও পাগল। সো সব পাগলর মেলা দিয়া প্রথম গানটা শুরু করলাম যে বাবা তোমার দরবারে সব পাগলের খেলা। ও, তাইলে এই মুহূর্তে আমি বুঝতাম পারছি। তাইন একটু আগে যেন ওইটা কইছইন, বিশেষ করি আমারে পাগল করতা, আসলে আমারে পাগল না। তাইন যে গানটা গাইবা, এগু অইলো বাবা তোমার দরবারে সব পাগলের মেলা। এই গানটা বর্তমানে এমন একটা ট্রেন্ড, সব পাগল অই গেছইন এই গানর লাগি। তো সুপ্রিয় দর্শক মণ্ডলী, আশা করি আপনারা সব রঙ্গিলা মিউজিকর লগে থাকবা এবং গানে ফানে আড্ডার লগে থাকবা। অবশ্যই পাগল অইবা গান হুনিয়া। বাবা তোমার দরবারে সব পাগলের খেলা, বাবা তোমার দরবারে সব পাগলের খেলা। হরেক রকম পাগল নিয়া মিলাইছে মেলা। ওরে, হরেক রকম পাগল নিয়া মিলাইছে মেলা। বাবা তোমার শেষে চৈত্র মাসে, তখন বাবার রোষ আসে। বছর শেষে চৈত্র মাসে, তখন বাবার রোষ আসে। হাজার হাজার পাগল এসে মিলে যায় মেলা। হাজার হাজার পাগল এসে মিলে যায় মেলা। বাবা তোমার দরবারে সব পাগলের খেলা। বাবা তোমার দরবারে সব পাগলের খেলা। আমার বাবায় থাকতো পাগল বেশে, তাই তো এত পাগল আসে। আমার বাবায় থাকতো পাগল বেশে, তাই তো এত পাগল আসে। পাগল দেখে ভালোবেসে সয় কত জ্বালা। ওরে, পাগল দেখে ভালোবেসে সয় কত জ্বালা। বাবা তোমার দরবারে সব পাগলের খেলা। বাবা তোমার দরবারে সব পাগলের খেলা। দরবারে পাগলের গুড়া, পূর্বকালের মেম্বার তারা। দরবারে পাগলের গুড়া, পূর্বকালের মেম্বার তারা। আরে খুদার পাগল, সেরা পাগল নামে উতলা। খুদার পাগল সেরা বাবা নামে উতলা। বাবা তোমার দরবারে সব পাগলের খেলা। বাবা তোমার দরবারে সব পাগলের খেলা। বাবার কিছু ছেলে আছে, আবুল সরকার বাংলাদেশে। বাবার কিছু ছেলে আছে, আবুল সরকার বাংলাদেশে। গুলাম পাগল ইন্ডিয়াতে পইরা একলা। ওরে, গুলাম পাগল ইন্ডিয়াতে পইরা একলা। বাবা তোমার দরবারে সব পাগলের খেলা। বাবা তোমার দরবারে সব পাগলের খেলা। হরেক রকম পাগল নিয়া মিলাইছে মেলা। হায় হায়, হরেক রকম পাগল নিয়া মিলাইছে মেলা। বাবা তোমার দরবারে সব পাগলের খেলা। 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 অসাধারণ, অসাধারণ, অনেক ধন্যবাদ। ধন্যবাদ। আশা করি আমরার দর্শকরও খুব, মানে, এই গান হুনা পরে পাগলর মতো ভালা লাগছে। তো একটা অন্য ধরনের একটা পরিবেশ সৃষ্টি অইগেছে, মিউজিক, গান সবটা মিলাইয়া। তো জারা খান মুন্নি, আমার আসলে আজকে খালি কইতাম চাই, মানে, আস্তা রাইত ই প্রোগ্রাম কন্টিনিউ করউক্কা গান, ই যে বেশ, বাহ, ইনশাআল্লাহ আজকে গানর পরিবেশ সুন্দর অইবো। তো এই মুহূর্তে দর্শকর লাগি কোন গান? অখন গাইমু ধন্য ধন্য মেরা সিলসিলা। বাহ, ইটা অনেক জনপ্রিয় একটা গান। তো আশা করি দর্শক আপনারা সবর ভালা লাগবো। আর ইতিমধ্যে এই মুহূর্তে যারা আমরার অনুষ্ঠানটা দেখরা, যারা আমরার রঙ্গিলা মিউজিক চ্যানেলটা সাবস্ক্রাইব করছইন না, অবশ্যই সাবস্ক্রাইব করবা। আর আমরার লগে থাকবা, গানে ফানে আড্ডার লগে থাকবা, সুন্দর সুন্দর গান হুনবা। আর আমরা ইতিমধ্যেই আগে আমরা প্রোগ্রাম প্রতি সপ্তাহে একদিন বুধবারে আমরা এই প্রোগ্রামটা শুধুমাত্র রঙ্গিলা মিউজিকো সন্ধ্যা 8টার সময় আপলোড করতাম। আর এখন সপ্তাহে দুই দিন, রবিবার এবং বুধবার। সো রবিবার এবং বুধবার আপনারা অবশ্যই রঙ্গিলা মিউজিকর লগে থাকবা, গানে ফানে আড্ডার লগে থাকবা। গানো যাই। ধন্যবাদ। ধন্য ধন্য মেরা, ধন্য ধন্য মেরা সিলসিলা এলো, দিল্লিতে নিজামুদ্দিন আউলিয়া এলো, দিল্লিতে নিজামুদ্দিন আউলিয়া। ধন্য ধন্য মেরা, ধন্য ধন্য মেরা সিলসিলা এলো, দিল্লিতে নিজামুদ্দিন আউলিয়া এলো, দিল্লিতে নিজামুদ্দিন আউলিয়া। শয়নে স্বপনে দেখি আসিল এক বুজুর্গান। শয়নে স্বপনে দেখি আসিল এক বুজুর্গান। রাস্তার মাঝে কত লোকে করিতেছে সন্ধান, করিতেছে সন্ধান। রাস্তা থামায়ে দিল, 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 কাফেলা এলো, দিল্লিতে নিজামুদ্দিন আউলিয়া এলো, দিল্লিতে নিজামুদ্দিন আউলিয়া। মানত করেছি আমি বড় পীরের দরবারে। মানত করেছি আমি বড় পীরের দরবারে। কেমন করে দেব চাদর দেহ অলির মাঝারে, দেহ অলির মাঝারে। রাস্তা থামায়ে দিল, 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 কাফেলা এলো, দিল্লিতে নিজামুদ্দিন আউলিয়া এলো, দিল্লিতে নিজামুদ্দিন আউলিয়া। হাসানে কয়, লাল মিয়া ভাই, কুনু খবর পাইছো নি? হাসানে কয়, লাল মিয়া ভাই, কুনু খবর পাইছো নি? বালুরঘাটে কে আসিল? ইসরাইল শাহর নিজামি, ইসরাইল শাহর নিজামি। রাস্তা থামায়ে দিল, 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 কাফেলা এলো। দিল্লিতে নিজামুদ্দিন আউলিয়া এলো, দিল্লিতে নিজামুদ্দিন আউলিয়া। বাগদাদে ছিলাম আমি মাহবুবের সুবহানি। বাগদাদে ছিলাম আমি মাহবুবের সুবহানি। দিল্লিতে হইলাম এসে মাহবুবের ইল্লাহি, মাহবুবের ইল্লাহি। হুজুরগণ ধমক দিল, হুজুরগণ ধমক দিল, হুজুরগণ ধমক দিল, হুজুর ধমক দিল, হুজুরগণ ধমক দিল, কাফেলা এলো। দিল্লিতে নিজামুদ্দিন আউলিয়া এলো, দিল্লিতে নিজামুদ্দিন আউলিয়া। ধন্য ধন্য মেরা, ধন্য ধন্য মেরা সিলসিলা এলো, দিল্লিতে নিজামুদ্দিন আউলিয়া এলো, দিল্লিতে নিজামুদ্দিন আউলিয়া এলো, দিল্লিতে নিজামুদ্দিন আউলিয়া এলো, দিল্লিতে নিজামুদ্দিন আউলিয়া। অসংখ্য ধন্যবাদ, খুবই সুন্দর গান। তো বিশেষ করি অইলো গিয়া এই মিউজিক বাজানি পরে এই আমরার যারা ইনস্ট্রুমেন্ট প্লে করে আজকে, তারা সব মরা উচিত। আর অত বালা মিউজিক বাজাইয়া ই দুনিয়াত থাকার কুনু দরকার নাই। অসংখ্য ধন্যবাদ, খুবই সুন্দর বাজাইরা এবং খুবই সুন্দর গায়কী। তো আশা করি আমরার দর্শকে খুব আনন্দর সহিত উপভোগ কররা আমরার আজকের এই গানগুলা। আর বিশেষ করিয়া তো আমরার লগে আজকে যেহেতু আছইন মুন্নি বাদনাম, সো বাদনাম করিয়া যাইবাগি ইনশাআল্লাহ। তো এই মুহূর্তে দর্শকর লাগি কুন গানটা? দর্শকর লাগি এখন উপহার দিমু দয়াল বাবা কেবলা কাবা আয়নার কারিগর। বাহ, এটাও অনেক জনপ্রিয় গান। তো আমি বিশেষ করি আসলে যেহেতু গানে ফানে আড্ডা, তো ফান করার লাগিও মূলত হয়তো আমারে রাখা অইছে। কারণ অইছে গিয়া আমি যদি এখন মরার খবর দেই, অউটা মানষে ফান হিসাবে নেয়। তো আমি আসলে এখন যদি বেশি মাতাত যাই, তো দর্শকে আমি জানি না কে কিতা কমেন্টো গাইল দিবা আমারে। কারণ অইছে গিয়া এই যে বর্তমানে যে গানর পরিবেশ, এই জম্পেশ আয়োজন আসলে এই গান দিয়াউ, গানউ মূলত। তো গানো আমরা যাই, তো গানটা আপনারা সব লগে থাকবা আর উপভোগ করউক্কা। আশা করি গানটা আপনারা সব ভালা লাগবো। অসংখ্য ধন্যবাদ জারা খান মুন্নি। আজকের আসলে গানগুলা সিলেকশন খুবই সুন্দর অইছে এবং আমার মনে হয় যে আমরার দর্শকে খুবই আনন্দ পাইছইন, উপভোগ করছইন এই গানগুলা, কারণ এই গানগুলা অনেক জনপ্রিয়। আর আজকে আমরার যারা মিউজিশিয়ান যারা আছইন, তারা এগুলো নতুনভাবে এমনভাবে আবিষ্কার করছইন, আমার মানে ভিতর থাকি খালি একটা আলোড়ন সৃষ্টি অইছে যে মিউজিকটা হুনা পরে। অসাধারণ, ধন্যবাদ আপনারা যারা আজকে মিউজিকো আছইন, আমরার সিলেটর স্বনামধন্য এবং আমরার সিলেটর কৃতি সন্তান। তো তারার লাগি সবে আপনারা দোয়া করবা। আর সময়ের পরিক্রমায় আমরা আসলে বিদায় নিতে অর। তো আমি বারবারও বেশ কয়েকটা অনুষ্ঠানো আমি কইছি আমরার সাদ হোসেন লুলন ভাইরে যে আপনে সময় বাড়াই দেউকা, সময় বাড়াই দেউকা। মানষে গান হুনতা, ঠিক আছে, তো ই চাইরটা কেনে হুনতা, আটটা করি দেউকা, 10টা করি দেউকা, কিন্তু কিতা লাগি হুনইন না, কইন মজার বুলে তুরা বালা। তো আপনারা কমেন্টো জানাইবা যে মজার তুরা বালা নি না বাদ। তো এই মুহূর্তে আমরা সময় স্বল্পতার কারণে আমরা আজকে অনুষ্ঠান শেষ করতাম অইবো। তো দর্শকর উদ্দেশ্যে যদি কিছু কইতা চাইন, সো কউক্কা আপনে। দর্শকর উদ্দেশ্যে একটাউ কইমু, আমরার রঙ্গিলা মিউজিকরে প্রচুর প্রচুর সাবস্ক্রাইব করবা, শেয়ার করবা, আর আমরার লগে থাকবা। যদি রিকোয়েস্টর গান থাকিয়া থাকে, তাইলে অবশ্যই জানাইবা আমরার কমেন্ট বক্সো। আমরা আছি, আমরার কাট্টুশালী ভাই আছইন, আমার লুলন মামা আছইন, ইনশাল্লাহ আমরা সবাই চেষ্টা করমু। তো আসলে অইছে প্রচুর প্রচুর সাবস্ক্রাইব অবশ্যই আপনারা করতা পারতা না, একটা জিমেইল থাকি একজনে করবা। তো অবশ্যই আপনারা রিকমেন্ড করবা আপনার যারা লগে আছইন সবরে যে আমরার ই চ্যানেলটা সাবস্ক্রাইব করার লাগি, এবং অবশ্যই আপনারা রিকমেন্ডে আমরার চ্যানেলটা বহির্বিশ্বে সারা বাংলাদেশে যাতে অনেক বড় অইতে পারে আপনারার সার্বিক সহযোগিতার লাগি। তো আমি লাস্ট প্রশ্ন, একটা প্রশ্ন অইলো গিয়া যে গানও তো আমরা গানে গানে শেষ করমু, আমরার যেহেতু অনুষ্ঠান শেষ। তো একটা বিষয় অইলো গিয়া, যেহেতু গানে ফানে আড্ডা, তো আমি আসলে একটা ফান হিসাবে একটা কোয়েশ্চেন করতাম চাইরাম, আজকের কস্টিউম ডিজাইন কে করছইন? এগু সিলেকশন করছইন কে? Actually, costume design আজকে স্পেশালি লুলন মামার দেয়া। ও নো! মারিলে। তো লুলন ভাই আমরার গানে ফানে আড্ডার এটার প্রযোজক এবং আমরার বাংলাদেশর জনপ্রিয় একজন সঙ্গীত শিল্পী মরিয়ম বেগম সুরমা আফা, তারা দুইজনরে অনেক অনেক শুভেচ্ছা এবং কৃতজ্ঞতা এই ধরনের সুন্দর একটা আয়োজন করার লাগি। Thank you. অবশ্যই তারা দীর্ঘজীবী অইবা। আর অবশ্যই আমরার গানে ফানে আড্ডাটা আপনারা সবে ভালা পাইয়া উৎসাহ, আপনারার সাহায্য সহযোগিতায় অনেক দূর আগুয়াই যাইবো। ভালা থাকবা, সুখে থাকবা এবং অবশ্যই সুরক্ষিত থাকবা। গান দিয়া আমরা শেষ করবো অনুষ্ঠান। ধন্যবাদ। দে দে পাল তুলে দে, ও মাঝি হেলা করিস না, আরে ছেড়ে দে নৌকা, আমি যাব মদিনা।